మన ఇంటి దగ్గరే పెరిగే ఈ చిన్న ఆకుకూరలో చేపల కంటే ఎక్కువ ఒమేగా 3 ఉందంటే నమ్మగలరా? ఇదేంటో తెలుసా? మన తెలుగులో గంగవల్లి కూర, ఆంగ్లంలో పర్సలేన్ అని అంటారు. గ్రామాల్లో ఇది అడవి కూరలా పెరుగుతుంది. కానీ ఇందులో విటమిన్ ఏ, సి, ఐరన్, కాల్షియం పుష్కలంగా ఉంటాయి. ఇవి కళ్ళ ఆరోగ్యానికి మంచివి. డయాబెటీస్ ఉన్నవారికి ఉపయోగకరంగా ఉండి ఎముకలను బలంగా ఉంచడంలో సహాయపడుతుంది. చాలా మందికి తెలియదు. ఈ కూరను పప్పులో, పులుసులో వండితే రుచి సూపర్. అందుకే గుర్తుంచుకోండి, చిన్న ఆకే అయినా శక్తి మాత్రం పెద్దది. మీ ప్రాంతంలో ఏ పేరుతో పిలుస్తారో కామెంట్లో చెప్పండి.